పద సేవలో నీ పాద పూజలో, నీ పద సేవలో నీ పాద పూజలో పరవశముందగా వచ్చాము స్వామి, పరవశముందగా వచ్చాము స్వామి. ప్రియమారగా కొనియాడగా, ప్రియమారగా కొనియాడగా అరుదించినామయ్యా ఆత్మదేవా, అరుదించినామయ్యా ఆత్మదేవా. నీ పద సేవలో నీ పాద పూజలో, నీ పద సేవలో నీ పాద పూజలో. అరుణోదయ వేళ తొలి కిరణాలే దీపారాధన చేయగా, ఆ ఆ ఆ అరుణోదయ వేళ తొలి కిరణాలే దీపారాధన చేయగా, మది పులకించే మలయా మారుతమే పింజామరలు విరియగా, మది పులకించే మలయా మారుతమే పింజామరలు విరియగా. విరిసిన హృదయాలతో ముకులిత హస్తాలతో, విరిసిన హృదయాలతో ముకులిత హస్తాలతో నీ పూజలు చేయగా వచ్చాము స్వామి, నీ పూజలు చేయగా వచ్చాము స్వామి. నీ పద సేవలో నీ పాద పూజలో, నీ పద సేవలో నీ పాద పూజలో. పితా పుత్ర పరిశుద్ధాత్మ నామమున మన ప్రభువైన యేసుక్రీస్తు కృప, సర్వేశ్వరుని ప్రేమ, పరిశుద్ధాత్మ సహవాసము మీ అందరితో ఉండునుగాక. ఈ దివ్య బలి పూజను విశాఖపట్నం అగ్రమేత్రాసనం గాజువాక విచారణలో పుట్టిన దినాన్ని కొనియాడుతూ ఉన్న అన్నపురెడ్డి రవికుమార్ రెడ్డి గారికి మంచి ఆరోగ్యాన్ని దేవదేవుడు తన దీవెనలను ప్రసాదించాలని కోరుతూ మదర్ తెరేసా ఆర్ఫన్ చిల్డ్రన్ ఈ బలిని అర్పిస్తూ ఉన్నారు. గుంటూరు మేత్రాసనంలో పెదపరిమి విచారణ నుండి మార్నేని నిరంజన్ కుమారుకు పుట్టినదిన శుభాకాంక్షలు తెలియజేస్తూ దేవుడు వారికి మంచి ఆరోగ్యాన్ని దీవెనలను ప్రసాదించాలని కోరుతూ ఈ బలిని శ్రావ్య, శిలేవరాజు రాణి, వినోద్ కుమార్, షర్మిలలు అర్పిస్తూ ఉన్నారు. గుంటూరు మేత్రాసనం పెదపరిమి విచారణలో పుట్టిన దినాన్ని కొనియాడుకుంటున్న కొచ్చర్ల పృథ్వీరాజుకు దేవుడు మంచి ఆరోగ్యాన్ని, దీవెనలను, ఉద్యోగ అవకాశాలను దయచేయాలని కోరుతూ కొచ్చర్ల డానియేల్, నిర్మల, మాలతి, సంధ్య, రవికిరణ్, చిన్నాలు ఈ బలిని అర్పిస్తున్నారు. హైదరాబాద్ అగ్రమేత్రాసనం ఎంజాల విచారణలో పుట్టిన దినాన్ని కొనియాడుకుంటూ భువనగిరి బాలరాకేష్కు మంచి ఆరోగ్యాన్ని, జ్ఞానాన్ని, పరీక్షలలో తెలివితేటలను ప్రసాదించమని ప్రార్థిస్తూ
ఈ బలిని అర్పిస్తున్న వారు భువనగిరి ఫ్రాన్సిస్, భారతి, విజయ్ కుమార్, బాలరాజేష్. విశాఖపట్నం అగ్రమేత్రాసనం మాడుగుల విచారణ నుండి దేవుడు చేసిన అనేక మేలులకు కృతజ్ఞతగా పావని వారు తమ జీవితానికి మంచి భాగస్వామిని దయచేయమని ప్రార్థిస్తూ ఈ బలిని కుటుంబ సభ్యులు అర్పిస్తూ ఉన్నారు. నల్గొండ మేత్రాసనం ధర్మారం విచారణ గట్టు సింగారం గ్రామం నుండి సింగారెడ్డి నైనిక నవీన్ రెడ్డికి దేవుడు చేసిన మేలులకు కృతజ్ఞతను తెలుపుతూ వారికి మంచి జ్ఞానాన్ని, తెలివిని, బుద్ధిని, ఆరోగ్యాన్ని దయచేయమని ఈ బలిని అర్పిస్తూ ప్రార్థిస్తూ ఉన్నారు. హైదరాబాద్ అగ్రమేత్రాసనం గన్ ఫౌండరీ విచారణ నుండి కీర్తిశేషులు ఉడుముల ఆరోగ్యమ్మ గారి ఆత్మకు నిత్య ఆత్మ విశ్రాంతిని ప్రసాదించమని ప్రకాష్ రెడ్డి, నిర్మలారెడ్డి, నిఖితారెడ్డి, ఆశీష్ రెడ్డిలు ఈ బలిని అర్పిస్తూ ప్రార్థిస్తూ ఉన్నారు. విజయవాడ మేత్రాసనం జగన్నాథపురం విచారణ నుండి కీర్తిశేషులు ఉడుముల రాయపరెడ్డి గారికి 4వ వర్ధంతి సందర్భంగా దేవుడు ఆత్మకు నిత్య విశ్రాంతిని ప్రసాదించాలని కోరుతూ జోస్వినమ్మకు మంచి ఆరోగ్యాన్ని ప్రసాదించమని వేడుకుంటూ ఈ బలిని ఉడుముల జోస్వినమ్మ మరియు కుటుంబ సభ్యులు అర్పిస్తూ ఉన్నారు. హైదరాబాద్ అగ్రమేత్రాసనం రామంత్పూర్ విచారణలో కీర్తిశేషులు పోతిరెడ్డి జోజిరెడ్డి, ఫ్రాన్సిస్ రెడ్డి, రాకేలమ్మ, షౌరీలమ్మ, బాసాని ఇన్నారెడ్డి, ఎల్ శ్వేతమ్మ, షౌరెడ్డిల ఆత్మలకు నిత్య విశ్రాంతిని ప్రసాదించమని ప్రార్థిస్తున్నటువంటి వారు ఇన్యాసమ్మ టీచర్. విజయవాడ మేత్రాసనం జగన్నాథపురం విచారణ కీర్తిశేషులు ఉడుమల రాయపరెడ్డి గారికి నిత్య ఆత్మ విశ్రాంతిని ప్రసాదించమని కోరుతూ జోస్ఫిన్ అమ్మకు మంచి ఆరోగ్యాన్ని దయచేయమని హైదరాబాద్ అగ్రమేత్రాసనం ఫాదర్ బాలయ్య నగర్ విచారణ నుండి ఉడుముల జైపాల్ రెడ్డి కుటుంబ సభ్యులు ఈ బలిని అర్పిస్తూ ప్రార్థిస్తూ ఉన్నారు. మనందరి ఉద్దేశాలను ఈ ఉద్దేశాలతో జోడించి ఈ బలిలో ప్రార్థిద్దాం. ఈ బలిని యోగ్యమైన విధంగా మనం సమర్పించడానికై ఆ తండ్రికి వ్యతిరేకంగా మనం కట్టుకున్న పాప దోషాల నిమిత్తం క్షమాపణను అర్థిద్దాం. సర్వశక్తి గల సర్వేశ్వరుని చెంతను సహోదరి సహోదరులారా, మీ చెంతను నా పాపములను ఒప్పుకొనుచున్నాను. ఏదైనా తలంపు చేతను, వాక్కు చేతను, క్రియల చేతను, అశ్రద్ధ చేతను బహుపాపములు చేసి తిని, ఇది నా తప్పు, ఇది నా గొప్ప తప్పు. అందుచేత నిత్య కన్యక అయిన పరిశుద్ధ మరియ మాతను, సకల దూతలను, పునీతులను, సహోదరి సహోదరులారా, మిమ్మును నా కొరకు మన ప్రభు అయిన సర్వేశ్వరుని ప్రార్థింపవలేనని మానుకొనుచున్నాను. సర్వశక్తి గల సర్వేశ్వరుడు మనకు దయచూపి మన పాపములను మన్నించి మనకు మోక్ష భాగ్యమును కృపచేయుదురుగాక. ఆమేన్. ప్రభువా దయచూపుము, ప్రభువా దయచూపుము. క్రీస్తువా దయచూపుము, క్రీస్తువా దయచూపుము. ప్రభువా దయచూపుము, ప్రభువా దయచూపుము. దివిలో దేవునికి మహిమ, భువియందు మనుజులకు శాంతి. దివిలో దేవునికి మహిమ, భువియందు మనుజులకు శాంతి.
సమాధానము కలుగు సహృదయులందరికి భువిలో దివిలో దేవునికి మహిమ భువియందు మనుజులకు శాంతి. జతిరాజా పరలుక రాజా శక్తి సంపన్న ఆరాధనలు స్తుతి మహిమలను గౌరవ మహిమలను రాజాదిరాజా పరలుక రాజా శక్తి సంపన్న ఆరాధనలు స్తుతి మహిమలను గౌరవ మహిమలను ఘనమగు దేవా అర్పించెదమయ్యా వందన గీతం యుగ యుగములు మీకు దివిలో దేవునికి మహిమ భువియందు మనుజులకు శాంతి. దివిలో దేవునికి మహిమ భువియందు మనుజులకు శాంతి. సుతుడా ఏలిన వారం దేవుని గొర్రె పిల్ల పిత యొక్క సుతుడా పాపము తొలగించి ఆలించు మా మొరలన్. జనితైక సుతుడా ఏలిన వారం దేవుని గొర్రె పిల్ల పిత యొక్క సుతుడా పాపము తొలగించి ఆలించు మా మొరలన్. దయగు దేవా పరిశుద్ధులు మీరే ఏలిక మీరే యుగ యుగములు ఆమేన్. దివిలో దేవునికి మహిమ భువియందు మనుజులకు శాంతి. దివిలో దేవునికి మహిమ భువియందు మనుజులకు శాంతి. ప్రార్థించుదాము. ఓ తండ్రి, ప్రభుని ఉత్థానపు వార్షికోత్సవము ద్వారా ప్రతి సంవత్సరము నీవు మాకు అమిత ఆనందమును చేకూర్చుచున్నావు. ఈ ఉత్సవములను భక్తిమంతముగా కొనియాడి నిత్య ఆనందమునకు పాత్రుల మగదముగాక. నీతో కలిసి పవిత్రాత్మతో సహా యుగ యుగములు జీవించుచు పాలన చేయు మా ప్రభువును నీ కుమారుడు అయిన యేసుక్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. మొదటి పఠనము. నాకు ఉన్నదానిని నీకు ఇచ్చెదను. నజరేయుడగు యేసుక్రీస్తు పేరట నీవు లేచి నడువుము. అపోస్తుల కార్యములు 3వ అధ్యాయము 1వ వచనం నుండి 10వ వచనం వరకు. ఆ దినములలో ఒకనాడు ప్రార్థనా సమయమగు మధ్యాహ్నం 3 గంటల వేళకు పేతురు యోహాను దేవాలయమునకు వెళ్ళిరి. ఆ దేవాలయమునకు అందమైనది అని పిలువబడెను ఒక ద్వారం కలదు. ఆ ద్వారం వద్ద పుట్టుకుంటివాడు ఒకడు ఉండెను. దేవాలయంలోనికి పోవు వారి నుండి భిక్షము అడుగుకొనుటకై ఆ కుంటివాణిని ప్రతిదినము జనులు ఆ అందమైన ద్వారం వద్దకు మోసుకొని వచ్చుచుండెడు వారు.
ఆనాడు పేతురు యోహానులు దేవాలయంలోనికి పోవుచున్నప్పుడు ఆ కుంటివాడు వారిని భిక్షమడిగెను. అప్పుడు పేతురు సూటిగా అతని వంక చూచి, పిమ్మట యోహానుతో పాటు మా వైపు చూడుము అని వానితో చెప్పగా, వాడు వారేమైనా ఇచ్చుదురో ఏమోనని ఆశతో వారి వంక చూచెను. అప్పుడు పేతురు, నా దగ్గర వెండి బంగారం ఏమీయూ లేదు, నాకు ఉన్నదానిని నీకు ఇచ్చేదను. నజరేయుడగు యేసుక్రీస్తు పేరిట నీవు నడువుము అని పలికి వాని కుడి చేతిని పట్టుకొని లేవనెత్తెను. వెంటనే వాని పాదములు మడుమలు బలపడగా వాడు ఎగిరి గంతు వేసి సిలువబడి అటునిటు నడవసాగెను. అంతటా వాడు నడుచుచు గంతులు వేయుచు దేవుని స్తుతించుచు వారితో కలిసి దేవాలయంలోనికి పోయెను. అప్పుడు అచటనున్న జనసమూహమంతయు ఈ దేవాలయపు అందమైన ద్వారం వద్ద కూర్చుండిన బిచ్చగాడు వీడే అని గుర్తుపట్టి ఆ కుంటివాడు నడుచుటను దేవుని స్తుతించుటను చూచిరి. జరిగిన దానిని గూర్చి విస్మయం చెంది పరవశులైరి. ఇది ప్రభువు వాక్కు. సర్వేశ్వరునికి వందనములు. అందరూ హల్లెలూయా హల్లెలూయా హల్లెలూయా. హల్లెలూయా హల్లెలూయా హల్లెలూయా. ప్రభువునకు కృతజ్ఞతలు అర్పింపుడు, ఆయన నామమును మహత్యమును ఉగ్గడింపుడు, ఆయన మహాకార్యములను జాతులకు విషదము చేయుడు. అందరూ హల్లెలూయా హల్లెలూయా హల్లెలూయా. హల్లెలూయా హల్లెలూయా హల్లెలూయా. ఆయనను కీర్తించి స్తుతింపుడు, ఆయన అద్భుత కార్యములనెల్లా వెల్లడి చేయుడు. పవిత్రుడైన ప్రభువునకు చెంది ఉన్నందుకు గర్వింపుడు, ఆయనను సేవించు వారెల్లా సంతసింపుడు. ప్రభువును వెదకుడు, ఆయన బలమును వెదకుడు, నిరతము ఆయనను పూజింపుడు. అందరూ హల్లెలూయా హల్లెలూయా హల్లెలూయా. హల్లెలూయా హల్లెలూయా హల్లెలూయా. ప్రభువు దాసుడైన అబ్రహాము సంతతి వారును ప్రభువు ఎన్నుకొనిన యాకోబు వంశజులైన మీరు ఆయన సల్పిన అద్భుత కార్యములను ఆయన చేసిన నిర్ణయములను జ్ఞప్తికి తెచ్చుకొనుడు. ఆయన మన దేవుడైన ప్రభువు, ఆయన తీర్పులు భూమికి అంతటికి వర్తించును. అందరూ హల్లెలూయా హల్లెలూయా హల్లెలూయా. హల్లెలూయా హల్లెలూయా హల్లెలూయా. ఆయన తన నిబంధనమును నిత్యము పాటించును, తన వాగ్దానములను నిరతము నిలకొల్పును. అబ్రహామునకు తాను చేసిన ప్రమాణములను, ఈసాకునకు తాను చేసిన భాషను కలకాలం నిలుపుకొనును. ఆయన యాకోబుతో ఒప్పందం చేసుకొనెను, అది ఎల్లకాలమును ఉండునది. అందరూ హల్లెలూయా హల్లెలూయా హల్లెలూయా. హల్లెలూయా హల్లెలూయా హల్లెలూయా. ఇది ప్రభువు ఏర్పాటు చేసిన రోజు, మనం ఉత్సవం చేసుకొని ఆనందింతము. హల్లెలూయా. నీతిమంతుడు నీతిమంతుడు రక్షకుడు యేసు నీతిమంతుడు. నీతిమంతుడు నీతిమంతుడు రక్షకుడు యేసు నీతిమంతుడు. హల్లెలూయా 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 హల్లెలూయా. నీతిమంతుడు నీతిమంతుడు రక్షకుడు యేసు నీతిమంతుడు. నీతిమంతుడు నీతిమంతుడు రక్షకుడు యేసు నీతిమంతుడు. నీతిమంతుని ప్రార్థన ఆలకిస్తాడు, నిత్యము ఆయుష్షును దయచేస్తాడు. నీతిమంతుని ప్రార్థన ఆలకిస్తాడు,
నిత్యము ఆయుష్ను దయచేస్తాడు. నీతి కార్యములు నాతో చేయిస్తాడు, నీతి కార్యములు నాతో చేయిస్తాడు. నిత్యము నా విజయములో చేయిస్తాడు. హల్లే హల్లెలూయా, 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 హల్లే హల్లెలూయా. నీతిమంతుడు, నీతిమంతుడు, రక్షకుడు యేసు నీతిమంతుడు. నీతిమంతుడు, నీతిమంతుడు, రక్షకుడు యేసు నీతిమంతుడు. ప్రభువు మీతో ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. పునీత లూకా గారు రాసిన శుభవార్తలోని భాగము. ప్రభువా మీకు మహిమ కలుగునుగాక. లూకా గారు రాసిన శుభవార్త 24వ అధ్యాయం 13 నుండి 35 వరకు ఉన్న వచనములు. ఆదివారము నాడే వారిలో ఇద్దరు యెరూషలేమునకు 7 మైళ్ళ దూరమున ఉన్న ఎమ్మావు గ్రామమునకు వెళ్ళుచు జరిగిన సంఘటనలను గురించి మార్గమున ముచ్చటించుకొనుచుండిరి. వారు ఇట్లు తర్కించుకొనుచుండగా యేసు తనకు తానుగా వారిని సమీపించి వారి వెంట నడవసాగాను. వారు ఆయనను చూచిరి, కానీ గుర్తింపలేకపోయిరి. మీరు నడుచుచు దేనిని గురించి మాట్లాడుకొనుచున్నారు అని ఆయన వారిని అడిగాను. వారు విచారముతో నిలిచిపోయిరి. అప్పుడు వారిలో క్లియోపా అనునతడు, యెరూషలేములో నీవు క్రొత్తవాడవా? ఈ దినములలో అక్కడ ఏమి జరిగినది నీకు తెలియదా అనెను. ఏమి జరిగినది అని ఆయన తిరిగి ప్రశ్నింపగా వారు ఇటుల చెప్పసాగిరి. నజరేయుడైన యేసును గూర్చి వినలేదా? ఆయన ఒక ప్రవక్త. తన క్రియల యందును వాక్కునందును దేవుని వలన మనుష్యుల వలన శక్తిమంతునిగా పరిగణింపబడినవాడు. మన ప్రధాన అర్చకులు అధిపతులు ఆయనను మరణదండనకు అప్పగించి సిలువ వేసిరి. అయితే ఆయనయే ఇజ్రాయేలీయులను రక్షించునని మేము ఆశతో ఉంటిమి. ఈ సంగతులు జరిగి నేటికి 3 రోజులాయెను. మాలో కొంతమంది స్త్రీలు ప్రాతకాలమున సమాధి యొద్దకు వెళ్ళగా అక్కడ వారికి యేసు దేహము కనబడలేదు. అంతేకాకుండా వారికి దేవదూతలు ప్రత్యక్షమై ఆయన సజీవుడని చెప్పినట్లుగా వారు వచ్చి చెప్పి మమ్ములను ఆశ్చర్యపరచిరి. అంతట మాలో కొందరు సమాధి యొద్దకు వెళ్ళి ఆ స్త్రీలు చెప్పినట్లుగానే ఉండుట చూచిరి, కానీ యేసును మాత్రము చూడలేదు. అప్పుడు యేసు ఆ ఇద్దరితో, ఓ అవివేకులారా, ప్రవక్తల వచనములనన్నింటినీ నమ్మని మందమతులారా, క్రీస్తు శ్రమలను అనుభవించి తన మహిమలో ప్రవేశించుట అనివార్యము కదా అనెను. అప్పుడు మోసే మొదలుకొని ప్రవక్తలందరి లేఖనములలో తన్ను గూర్చి వ్రాయబడినవన్నీ వారికి వివరించెను. ఇంతలో వారు చేరవలసిన గ్రామము సమీపించినది. యేసు ముందుకు సాగిపోదలచినట్లు కనబడెను. అంతట వారు ప్రొద్దు వాలిపోయినది, సంధ్యావేళ అగుచున్నది, మాతో ఉండుడు అని ఆయనను బలవంతము చేయగా ఆయన అందులకు అంగీకరించెను. యేసు వారితో కూడా భోజనమునకు కూర్చుండినప్పుడు ఆయన రొట్టెను తీసుకొని ఆశీర్వదించి విరచి వారికి ఇచ్చెను. దానితో వారికి కనువిప్పు కలిగినది. వారు యేసును గుర్తించిరి, కానీ ఆయన అదృశ్యుడయ్యెను. అంతట వారు ఒకరితో ఒకరు, ఆయన మార్గములో మనతో మాట్లాడినప్పుడు
లేఖనములన్నీ మనకు వివరించినప్పుడు మన హృదయములు ప్రజ్వరిల్లలేదా అనుకొనిరి. వారు వెంటనే యెరూషలేమునకు తిరిగి వెళ్ళగా అక్కడ 11 మంది శిష్యులను వారితో ఉండిన వారును ప్రభువు వాస్తవముగా సజీవుడై లేచెను, సీమోనుకు కనిపించెను అని చెప్పుకొనుచుండిరి. అప్పుడు వారు కూడా మార్గమధ్యమున జరిగిన సంఘటనలను వివరించి ఆయన రొట్టెను విరుచినప్పుడు వారు ఎట్లు గుర్తించినది తెలిపిరి. ఇది క్రీస్తు సువిశేషము. క్రీస్తువా మీకు స్తుతి కలుగును. క్రీస్తునాథుని యందు మిక్కిలి ప్రియమైన మిత్రులారా, ఉత్థాన ప్రభుని యొక్క మహోత్సవ అష్టమ దినాలలో ఈ 4వ రోజున మనం దేవుని యొక్క వాక్యాన్ని ఆలకించాం. ఉత్థాన ప్రభువు అపోస్తుల యొక్క కార్యాల ద్వారా తన యొక్క మహిమను ప్రదర్శిస్తూ ఉండగా ఒకదాని తరువాత ఒకటి ఆ ఉత్థాన ప్రభువు వలన వారు పొందినటువంటి అద్భుత శక్తిని ప్రదర్శిస్తూ అపోస్తులు ఆ ఆదిమ క్రైస్తవ సంఘాన్ని బలపరచడాన్ని మనం ఈ రోజులలో మొదటి పట్టణాల్లో ఆలకిస్తూ ఉండగా ఉత్థాన ప్రభువు యొక్క దర్శనాలను సువిశేషంలో మనం ఆలకించడం జరుగుతుంది. అటు ఆ ఉత్థాన ప్రభువు యొక్క శక్తితో మన జీవితాలలో అద్భుత చర్యలను మనం చవి చూడాలి అనుకున్నా, ఇటు ఉత్థాన ప్రభుని యొక్క దర్శన భాగ్యానికి మనం నోచుకోవాలన్నా మనకు ఉండవలసినటువంటి లక్షణాలను ఈనాటి వేద గ్రంథ పఠనాలు చక్కగా మనకు వివరిస్తూ ఉన్నాయి. మన యొక్క అవిటితనాన్ని, మన యొక్క లేనితనాన్ని మనం అంగీకరిస్తే ఆ ఉత్థాన ప్రభువు యొక్క అద్భుతమైనటువంటి శక్తికి మనం ఆకర్షితులమై ఆ ఉత్థాన ప్రభువు యొక్క మహిమ మన యందు ప్రదర్శితం అవడం ద్వారా మనం అద్భుతమైన రీతిలో బలాన్ని పుంజుకోగలమనేటటువంటి సత్యాన్ని ఈనాటి మొదటి పఠనంలో అవిటివాడు తనదైనటువంటి ఆ యొక్క విశ్వాసపు జీవితం ద్వారా అపోస్తులులకు ఆ విశ్వాసాన్ని ప్రదర్శించడం ద్వారా ఆ అపోస్తులు ఆ ప్రభువు పేరిట అద్భుతమైనటువంటి విధానంలో ఆ అవిటితనాన్ని పోగొట్టడాన్ని మనం ఈ సందర్భంగా గుర్తు చేసుకొని వ్యక్తిగతంగా, కుటుంబ పరంగా, సంఘపరంగా మన యొక్క అవిటితనాన్ని పోగొట్టుకుంటూ దేవుణ్ణి స్తుతించగలిగేటటువంటి స్థాయికి మనం ఎదగడం ఈ రీతిగా మనం నేర్చుకోగలం. ఇక సువిశేషంలో క్రీస్తు ప్రభువు అదిగో ఆ ఇద్దరు అపోస్తుల యొక్క వారి మూర్ఖత్వాన్ని, వారి యొక్క అవివేకాన్ని, మందమతిని ఆయన ప్రశ్నిస్తూ ఉండగా వారు ఎంత చక్కగా ఆ ప్రభువు యొక్క జ్ఞానోపదేశానికి పాత్రులై తమ యొక్క భయాన్ని, మూర్ఖత్వాన్ని, తమ యొక్క బుద్ధిహీనతను అంగీకరించడం ద్వారా వారు ఏ విధంగా ఉత్థాన ప్రభువుని దర్శించుకోగలిగారు అనేటటువంటిది మనకు కూడా చక్కని గుణపాఠమన్న సంగతిని గుర్తు చేసుకోవాలి. ముందుగా మనం గ్రహించవలసింది ఏమిటి అంటే, ఇదిగో ఎవరైనా సరే మనల్ని మన యొక్క ఆ మందమతిని ప్రశ్నిస్తే మనం దాన్ని అంగీకరించడానికి సిద్ధంగా ఉండం.
ఆ చాలే నువ్వు కూడా నాకు చెప్పిస్తున్నోడివే అనేటటువంటి విధానంలో మన యొక్క గర్వాన్ని అహంకారాన్ని ప్రదర్శిస్తూ ఉంటూ ఉంటాం. అలా గర్వాన్ని అహంకారాన్ని ప్రదర్శిస్తూ ఉండేటప్పుడు మనం ఉత్థాన ప్రభుని యొక్క దర్శనాన్ని కోల్పోతున్నామన్న సంగతిని మర్చిపోతున్నాం. ఇదిగో ఆ ఇద్దరు అపోస్తలులు ఆ యొక్క విషయంలో ఏమాత్రం కూడా అహంకారానికి పోకుండా ప్రభువు వారికి జ్ఞానోపదేశం చేస్తూ ఉంటే వారు వినయంతో విధేయతతో చెప్పినటువంటి విషయాన్ని చక్కగా ఆలకించారు. ప్రియమైన మిత్రులారా, ఇది మొదట మనం గ్రహించవలసినటువంటిది. సువిశేషంలో ఇక రెండవ ముఖ్యమైనటువంటి విషయం తరచుగా దివ్య బలి పూజలో పాలు పంచుకోవడం అనేటటువంటిది. ఉత్థాన ప్రభువు యొక్క మహిమ అత్యద్భుతమైన అత్యంత ప్రాధాన్యతతో నిండినటువంటి విధంగా ప్రదర్శితమయ్యేటటువంటిది దివ్య బలి పూజ. అచ్చోట ఆ దేవుని యొక్క స్వరాన్ని మనం ఆలకించడం, ఆ దేవుని యొక్క శరీర రక్తాలను మనం భుజించడం ద్వారా ఆధ్యాత్మికమైన బలాన్ని పుంజుకోవడానికి, తద్వారా దేవుని మహిమార్థంగా మనం జీవించడానికి మనకి చక్కనైనటువంటి అవకాశం దొరుకుతుంది. అది దేవుని యొక్క దర్శన భాగ్యం పొందడానికి మనకున్న ఇంకొక ముఖ్యమైనటువంటి అవకాశం. ప్రియమైన మిత్రులారా, ఈనాటి వాక్యంలో మనం గ్రహించవలసిన మరొక ముఖ్యమైన విషయం ఏమిటి అంటే, ఇదిగో మన గృహంలోనికి మనం అతిథిని ఆహ్వానించడం అనేది నేర్చుకోవాలి. క్రీస్తు ప్రభువుని వారు తమ గృహంలోనికి ఆహ్వానించడం ద్వారా అదిగో ఆ పునరుత్థానపు భాగ్యాన్ని, క్రీస్తు ప్రభువు యొక్క సమాధానాన్ని వారు పొందగలిగారు. అవసర బాధితులను మనం వారి యొక్క స్థితిని బట్టి, ఇదిగో సంధ్యావేళ అయిపోతుంది, ఈ రాత్రి నువ్వు ఎక్కడికి వెళ్ళిపోతావు, మాతో ఉండి తలదాచుకో అని చెప్పగలిగే ఆ ఉదార స్వభావం, ఆ యొక్క మనస్తత్వం మనం ప్రదర్శించగలిగితే ఉత్థాన ప్రభుని యొక్క దర్శనాన్ని మనం పొందగలుగుతాం. ప్రయత్నం చేద్దాం. దేవుని యొక్క మహిమార్థంగా మనం జీవించేటటువంటి జీవితంలో గర్వానికి అహంకారానికి పోకుండా వినయ విధేయతలతో ఆ దేవుని యొక్క స్వరాన్ని వింటూ, తరచుగా దేవుడు మనకు అవకాశం ఇచ్చినప్పుడల్లా దివ్య బలి పూజలో పాలు పంచుకుంటూ, అవసర బాధితుల్ని మన హృదయాంతరంగంలోనికి, మన యొక్క గృహంలోనికి ఆహ్వానించుకుంటూ ప్రభువు యొక్క అద్భుతమైన సమాధానాన్ని మనం స్వంతం చేసుకుందాం. ఆమేన్. కృపగల తండ్రి, కరుణగల దేవా, మా జగద్గురువు ఫ్రాన్సిస్ పాపు గారిని, మా తుమ్మా బాలా పీఠాధిపతిని, తదితర పీఠాధిపతులను, గురువులను, మఠవాసులను, ఉపదేశులను, నీ బిడ్డలందరినీ నీ ప్రేమలో, సమాధానములో, ఉత్థాన మహిమతో బలపరచమని అందరూ ఓ ప్రభువా మేము చేయు ప్రార్థనను ఆలకించండి. హల్లెలూయా. మా పాలకులను ప్రభువా నీ యొక్క సమాధానంతో వర్ధిల్ల చేయండి. వారి యొక్క జీవితాలలో మంద పట్ల వారికి ఉండవలసినటువంటి ఆ ఔదార్యాన్ని, నిస్వార్థంతో నిండినటువంటి జీవిత లక్షణాలను ప్రదర్శిస్తూ నీవు దయచేయగా పొందినటువంటి అధికారానికి తగ్గట్టుగా జీవించగలిగేటటువంటి పాలకులను మాకు ప్రసాదించండి. ఓ ప్రభువా మేము చేయు ప్రార్థనను ఆలకించండి. హల్లెలూయా. ప్రభువా ఈ దినాన్న ఈ దివ్య బలి పూజను సమర్పించుకుంటూ వివిధమైన ఉద్దేశ్యాలతో ఈ బలిని
ప్రార్థిస్తూ ఉన్నటువంటి నీ బిడ్డలందరినీ వారి వారి ఉద్దేశాలను బట్టి దీవించి వారికి అనుగ్రహించుమని ఓ ప్రభువా మేము చేయు ప్రార్థనను ఆలకించండి. హల్లెలూయా. ఓ ప్రభువా మేము చేయి ప్రార్థన ఆలకించండి. హల్లెలూయా. మా దివ్యవాణి సంస్థను మరింతగా ఔదార్యంతో నిండినటువంటి దాతల యొక్క సహాయ సహకారాలతో పటిష్టపరచమని, తద్వారా నీ మహిమను దశ దిశలా వ్యాప్తి చేయడానికి కావలసినటువంటి విధంగా ఇక్కడ పనిచేసుకుంటున్న ప్రతి ఒక్కరం మీ ఆత్మశక్తితో బలపడే విధంగా నీ ఆశీర్వాదాన్ని కోరుకుంటూ ఓ ప్రభువా మేము చేయు ప్రార్థనను ఆలకించండి. హల్లెలూయా. ఓ ప్రభువా మేము చేయి ప్రార్థన ఆలకించండి. హల్లెలూయా. మా తండ్రి, హృదయాంతరంగంలో నుండి మాకు అవసరమై ఉన్న నీ కృప అనుగ్రహాల కోసమై ప్రార్థించుకున్నాం. మీ యొక్క అనుగ్రహాన్ని సదా మాపై ప్రసరింప చేయండి. తద్వారా నీ మహిమార్థంగా జీవిస్తూ మా జీవితాంతాన్న మోక్షవాసుల విందులో మేము పాలు పంచుకోవడానికి కావలసినటువంటి అర్హతను సంపాదించుకునే విధంగా మాకు మేము భుజించబోయే నీ శరీర రక్తాల ద్వారా అనుగ్రహించండి. ఈ మనవులను మా నాథుడైన ప్రభువు ద్వారా వేడుకొనుచున్నాము. హృదయం ఇచ్చావు దేవా, నా అర్పణ చేయగవచ్చాను దేవా. అర్పించదన సర్వమును దేవా, నా అర్పణ హారతి అందుకో దేవా. అర్పిత హృదయం ఇచ్చావు దేవా, ఒక జత గువ్వలు లేని పేదను, బలి కానుక తేలేని దీనను ఓ దేవా. ఒక జత గువ్వలు లేని పేదను, బలి కానుక తేలేని దీనను ఓ దేవా. పేదరాలి దీనత్వముతో వచ్చాను, సంతసంభున పరిపూర్తిని చేయు. పేదరాలి దీనత్వముతో వచ్చాను, సంతసంభున పరిపూర్తిని చేయు. అర్పిత హృదయం ఇచ్చావు దేవా, నా అర్పణ చేయగవచ్చాను దేవా. అర్పణ హారతి అందుకో దేవా, నా అర్పణ హారతి అందుకో దేవా. సహోదరి సహోదరులారా, నేనును మీరును కలిసి అర్పించు ఈ బలి మనందరి జీవితములు సర్వశక్తి గల పితి అయిన సర్వేశ్వరునకు ప్రీతికరమగునటులా ప్రార్థించండి. ప్రభు తన నామస్తుతి మహిమ కొరకును మన ప్రయోజనము కొరకును తన పవిత్ర శ్రీ సభ ప్రయోజనము కొరకును మీ కర్మల ద్వారా ఇవిని స్వీకరించుదురుగాక. ఓ ప్రభువా, మానవ జాతినంతటినీ రక్షించిన ఈ దివ్య బలిని అనురాగముతో స్వీకరింపుము. ఈ బలి వస్తువులు రక్షణదాయకమైన పరమ ఔషధములుగా ఉపకరించి మాకు మానసిక శారీరక రక్షణమును చేకూర్చునుగాక. మా ప్రభువైన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. ప్రభువు మీతో ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. మీ మనస్సులను ఉన్నతమునకు త్రిప్పండి. ప్రభువు వైపు త్రిప్పి ఉన్నాము. మన దేవుడైన ప్రభువునకు కృతజ్ఞత తెలుపుదము. కృతజ్ఞత తెలుపుట యుక్తము న్యాయము. ఓ ప్రభువా, మేమెల్లప్పుడూ నీకు కృతజ్ఞత చెల్లించుటయు మా పాస్కాయగు క్రీస్తు బలి అయిన ఈ కాలమున
నిన్ను ఎక్కువగా స్తుతించి మహిమపరచుటయు యుక్తము, న్యాయము, ధర్మము, రక్షణదాయకము. ఎలయనా లోక పాపములను పరిహరించిన నిజమైన గొర్రెపిల్ల అతడే. అతడు తన మరణము చేత మా మరణమును ధ్వంసము చేసి తన ఉత్థానము చేత మాకు పునర్జీవనమును ప్రసాదించెను. కావున మానవ జాతి అంతయు పాస్కా ఆనందముతో నింపబడి నిన్ను స్తుతించుచున్నది. శక్తిమంతులైన పరలోకవాసులను దూతల దళములను నీ మహత్వమును నిరతము కొనియాడుట ఎట్లనగా, దళాధిపతి అయిన సర్వేశ్వరుడు పవిత్రుడు పవిత్రుడు పవిత్రుడు, పరలోకమును భూలోకమును మీ మహిమతో నిండినవి. మహోన్నతమున హోసానా, ప్రభు నామమున వేంచేయువాడు ధన్యుడు. మహోన్నతమున హోసానా. ఓ ప్రభువా, నీవు నిక్కముగా పవిత్రుడవు, సర్వ పరిశుద్ధతకు ఊటయు నీవే. కనుక నీ పవిత్రాత్మ ద్వారా ఈ కానుకలను పవిత్రపరచ బ్రతిమాలు కొనుచున్నాము. ఈ విధమున ఇవి మా కొరకు యేసుక్రీస్తు నాథుని శరీర రక్తములు అగునుగాక. అతడు శిలువ శ్రమలకు తనను తాను ఇష్టపూర్తిగా సమర్పించుకొనినప్పుడు అప్పమునందుకొని నీకు కృతజ్ఞతా వందనములు చెప్పి త్రుంచి శిష్యులకిచ్చుచు ఇట్లా నేను, మీరందరూ దీనిని తీసుకొని భుజింపుడు. ఎలయనా ఇది మీ కొరకు అప్పగింపబడనున్న నా శరీరము. ఆ విధముననే భోజనానంతరము పాత్రమునందుకొని మరలా నీకు కృతజ్ఞతా వందనములు చెప్పి శిష్యులకిచ్చుచు ఇట్లా నేను, మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చెయ్యుడు. ఎలయనా ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము. ఇది మీ కొరకును అనేకుల కొరకును పాప పరిహారమునకై తారబోయబడును. దీనిని నా జ్ఞాపకార్థము చెయ్యుడు. ఇది విశ్వాస రహస్యము. ప్రభువా, మేము మీ మరణమును ప్రకటించదము, మీ ఉత్థానమును చాటెదము, మీరు మరలా వచ్చే వరకు వేచి ఉందుము. కనుక తండ్రి, నీ దివ్య కుమారుని మరణమును ఉత్థానమును స్మరించుచు జీవమునొసగు ఈ అప్పమును రక్షణ పాత్రమును నీకు సమర్పించుచున్నాము. నీ సముఖమున నిలచి నీకు సేవ చేయుటకు మమ్ము యోగ్యులనుగా చేసినందులకు నీకు వందనములు అర్పించుచున్నాము. క్రీస్తు శరీర రక్తములందు పాలివారమగు మమ్ము పవిత్ర ఆత్మ ద్వారా ఐక్యపరచుమని బ్రతిమాలు కొనుచున్నాము. ప్రభువా, ప్రపంచమంతటను వ్యాపించియున్న నీ తిరుసభను జ్ఞాపకముంచుకొనుము. మా ఫ్రాన్సిస్ పాపు గారిని, మా తుమ్మా బాలపీఠాధిపతిని, గురువులందరితో పాటు మమ్మును నీ ప్రేమయందు పరిపూర్ణులను చేయుము. ఉత్థానమగదమున నమ్మికతో చనిపోయిన మా సహోదరి సహోదరులను, నీ కనికరమునందు చనిపోయిన వారందరినీ స్మరింపుము. వారిని నీ దివ్య ప్రకాశములోనికి చేర్చుకొనుము. మా అందరికీ దయచూపుము. దేవుని కన్యతల్లియగు మరియ మాతతోనూ, పునీత జోజప్ప గారితోనూ, పునీత అపోస్తలులతోనూ, ఆది నుండి మీకు సేవ చేసిన పుణ్యాత్ములందరితోనూ, ఇక్కడ చేరిన మాలో ప్రతి ఒక్కరికి
మోక్షములో భాగమును దయచేయుము. అప్పుడు మేమందరము ఆ మోక్షవాసులతో కలిసి నీ కుమారుడగు యేసుక్రీస్తు ద్వారా నిన్ను స్తుతించి మహిమపరచుదము. క్రీస్తు ద్వారా, క్రీస్తుతో, క్రీస్తు నందు సర్వశక్తి గల పితి అయిన సర్వేశ్వర, పవిత్రాత్మతో ఏకమయ్యుండు నీకు యుగ యుగములు గౌరవ మహిమలు కలుగునుగాక. ఆమేన్. మన ప్రభువు మనకు నేర్పిన పరలోక ప్రార్థనను భక్తితో మనందరి ఉద్దేశాల నిమిత్తమై ప్రార్థించుకుందాం. పరలోకమందుండెడు మా యొక్క తండ్రి, మీ నామము పూజింపబడును గాక, మీ రాజ్యము వచ్చును గాక, మీ చిత్తము పరలోకమందు నెరవేరునట్లు భూలోకమందు నెరవేరును గాక. నానాటికి కావలసిన మా అన్నము మాకు నేటికి అనుగ్రహింపుము. మా యొద్ద అప్పుబడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నింపుము. మమ్ము శోధనయందు ప్రవేశింపనివ్వక కీడులో నుండి మమ్ము రక్షింపుము. ప్రభువా, అన్ని కీడుల నుండి మమ్ము రక్షింపుము. మా ఈ రోజులలో మాకు సమాధానమును దయచేయుము. నీ దయానుగ్రహము వలన మేము పాపము నుండి విముక్తులమై ఎట్టి కలతలకు గురి కాకుండానట్లుగా మమ్ము రక్షింపుము. మేము మోక్ష ఆనందమును మా రక్షకుడగు యేసుక్రీస్తు ఆగమమును నిరీక్షించుచుందుము. ఏలయనా నిరంతరము మీదే రాజ్యము, మీదే అధికారము, మీదే మహిమ. సమాధానమును మీకు ఇచ్చుచున్నాను, నా సమాధానమును మీకు వసగుచున్నాను అని మీ అపోస్తలులతో వచించిన ప్రభువైన యేసువా, మా పాపములను పాటింపక మీ కథోలిక తిరుసభ విశ్వాసమును కటాక్షింపుము. నీ చిత్త ప్రకారము తిరుసభకు వలయు సమాధానమును ఐక్యమును అనుగ్రహింపుము. యుగ యుగములు జీవించుచు పరిపాలించు ప్రభువా, ఆమేన్. ప్రభుని సమాధానము ఎల్లప్పుడూ మీ అందరితో ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. ఒకరికొకరము సమాధానం తెలుపుకొందము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములు పరిహరించు ప్రభువా, మాకు దయచూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములు పరిహరించు ప్రభువా, మాకు దయచూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములు పరిహరించు ప్రభువా, మాకు శాంతిని దయచేయుము. ఇదిగో క్రీస్తు ప్రభువు నజరేయుడైన యేసు పేరిట లేచి నడువుము అని తన అపోస్తుల ద్వారా మనతో మాట్లాడిస్తూ మనలను బలపరుస్తూ తనదైనటువంటి దీవెనతో జ్ఞానోపదేశంతో మనలను మన యొక్క జీవితాలలో మరింతగా బలపరచడానికై ప్రభువు మన యందు వేంచేయ సిద్ధంగా ఉన్నారు. అటువంటి ఈ ప్రేమగల ప్రభువు యొక్క విందుకై పిలువబడిన మనము ధన్యులము. ప్రభువా, మీరు నా ఇంట ప్రవేశించే పాత్రను కాను, కానీ ఒక మాట పలికిన నా ఆత్మ ఆరోగ్యం స్వస్థత పొందును. అద్భుతమైన ఆహారం ఈ అమృతమైన మకరందం, ఉన్నతమైన వరవాణి ఈ
జీవమునిచ్చే ప్రభుదేహం అద్భుతమైన ఆహారం ఈ అమృతమైన మకరందం నీదు జీవయాగ ఫలమే నీ దివ్య ప్రసాదము నీదు జీవయాగ ఫలమే నీ దివ్య ప్రసాదము మాదు జీవ మార్గ ఫలమే నీ రక్త ప్రవాహము అద్భుతమైన ఆహారం ఈ అమృతమైన మకరందం ఉన్నతమైన వరవాహిని ఈ జీవమునిచ్చే ప్రభుదేహం అద్భుతమైన ఆహారం ఈ అమృతమైన మకరందం. ప్రార్థించుదాము. ఓ ప్రభువా, నీ కుమారుని పాస్కా సంస్మరణను నిర్వహించుచు మేము నీకు కృతజ్ఞతా స్తోత్రములు చెల్లించుచున్నాము. పాపము నుండి విముక్తులమైన మేము నీ వాక్కు ద్వారాను దివ్య విందు ద్వారాను పుష్టిగా పోషింపబడి నూతన సృష్టిగా రూపొందునట్లు కృపచూపుము. మా ప్రభువైన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. ప్రభువు మీతో ఉండునుగాక. మీ ఆత్మతోనే ఉండునుగాక. సర్వశక్తి గల సర్వేశ్వరుడు పిత, పుత్ర, పరిశుద్ధాత్మ మనలనందరినీ ఆశీర్వదించి కాచి కాపాడుదురుగాక. పూజ సమాప్తమైనది. సమాధానముతో వెళ్ళి ప్రభుని ప్రేమలో సేవలో జీవించుదము. హల్లెలూయా, హల్లెలూయా. సర్వేశ్వరునికి వందనములు. హల్లెలూయా, హల్లెలూయా. మృత్యుంజయుడా యేసునాథ దారి చూపుము దయామయ. మృత్యుంజయుడా యేసునాథ దారి చూపుము దయామయ. బ్రతికెదను నీవు మాట్లాడినా జీవింతును నీవు దీవించినా. జై జై క్రీస్తా దైవా కుమార, జై జై క్రీస్తా కల్వారినాద, జై జై క్రీస్తా దైవా కుమార.